จังเอาเฮ้ยเจ็ดชิ้นพลาดออก งู งู พี่น้อง งู งู เจ็ดบ่เมื่อกี้นี่ มื้อนี้งูโดดกกไม้ลงมาเด้ ปลาโดดเพิ่นเอาเงินให้ไปซื้อ งูเพิ่นโดดกกไม้ลงมา งูเขียว งูเขียวนั่นนี่ แล้วก็ล่อเข้าโกน พี่น้อง เอาหัวมาย่อบังคนมัน ไปอยู่ของผู้ซื้อละ เพิ่นเอาหัวมาย่อบังคนนี่ งูเขียว งูเขียวนี่ งูเขียวอยู่บริเวณบ้านถ้ำแน่นเนี่ยมื้อนี้ เพิ่นหล่นลงมาแต่ปลายไม้เพิ่นได้เมื่อกี้นี่ งูเขียวนี่ โอ้ เพิ่นเนี่ย มึงมาออกอากาศแล้วเอาปลาไปเลี้ยงบ่ บ้านถ้ำแน่น บ้านโคกสะอาด ตำบลนาตาลเด้ หมอทำนายทายทักมื้อนี้ งูโดดลงมาแต่ปลายไม้ลำไยเพิ่นเด้ แล้วก็ลอยมาขึ้นหลังลุงเวทตอนหนึ่งก็ได้ ตอนหว่างหนึ่ง ถ่ายก็บ่ทัน พี่น้อง ถ่ายก็บ่ทันเด้ อยู่บ้านหมอทำนายทายทักมื้อนี้เห็นงูเด้ วันที่ 7 มื้อนี้ ป้อนหัวมาอีกแล้ว แล้วเพิ่นก็ยังป้อนหัวมาได้ ผู้ขึ้นไปก็ยังป้อนหัวมาเบิ่งเฮาเด้ เบิ่งเถอะเฮ้ย ไปมองเบิ่งไปเบิ่ง มันออกทีวีแหละนี่ งูเขียว งูเขียวพี่น้อง วันที่ 7 มื้อนี้ งูเขียว ตายเอ้ย เห็นอยู่บ้านถ้ำแน่นเด้พี่น้องมื้อนี้ นี่งูเขียวได้ นี่โซกๆ มื้อนี้เนาะ อย่าทำเนาะ เออ สำเร็จแล้ว สำเร็จแล้ว งูเขียวโดดลงมาแต่ต้นลำไยเนี่ยนี่ สัญลักษณ์บ้านถ้ำแน่น หมอดูแม่นๆ ว่าไง หมอทำนายทายทักได้ นี่ คนนั้นคนนี้ก็บอกอย่างนี้ เออ ก็บอกเลขคือสิบอกบ่ได้เนาะ ลุงแน่นเนาะ เพราะว่าวันที่ 7 ลุงแน่นมีเนาะ เออ บอกแต่วันที่ 7 เลย วันที่ 7 ได้ว่าถ้ำแน่นพี่น้องนี่ วันที่ 7 มื้อนี้ใกล้บุญบั้งไฟ บุญบั้งไฟวันที่ 9 พี่น้องบ้านอ่างได้ มื้อนี้ผู้ข้าปานคำมาชม มาบริเวณบ้านถ้ำแน่นละเลย เห็นงูเพิ่นโดดมาแต่ปลายไม้ได้ เออ ก็นั่นน่ะ บริเวณเปถ้ำแน่นนี่ล่ะ ตอนถ้ำแน่นลุกพอดีเลย แล้วก็เพิ่นก็มาขึ้นใต้หลังลุงเวทระหว่างหนึ่งนี่ แล้วมาขึ้นใต้หลังเราได้ แล้วก็ งูตายคนหลังคนก็ เออ แล้วก็ขึ้นไปโกนนี่ นี่ แล้วก็เพิ่นก็ยังมาซอกบางคนนะ มันสิออกมายาวอีก ยาวอีก ก็ยาว นี่ เพิ่นมาซอกบางคนพี่น้อง งูเขียว งูเขียวได้ นี่ งูเขียวบ้านถ้ำแน่น หมอทำนายทายทักแล้วนี่ บ้านถ้ำแน่น โยมเมื่อคืนนี่ สัญลักษณ์เพิ่นก็สิมีต้นลำไยใหญ่เด้อพี่น้องเด้อ ไผมาเบิ่งมามอ ไผเจ็บเป็นรุ่น งัวหายควายเหียก็มาเบิ่งถ้ำแน่นได้ ถ้ำแน่นบ้านโคกสะอาด ตำบลนาตาลมื้อนี้ มีงูในบ้านเพิ่นมื้อนี้ บริเวณบ้านเพิ่น แต่ว่าลำไย ต้นลำไยใหญ่นี่ล่ะ นี่ เอาล่ะ เออ ก็อยู่ในเฮือนน่ะครับ วงนี้ไปทอด นี่เห็นงูโซกๆ พี่น้อง คนเอาโทรศัพท์ของเขาไปปะ นี่เด้อ ไผมาเบิ่ง มามอ ผ้าอยู่ ดวงกะ นี่เราคือบ้านถ้ำแน่นและบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยเด้ สัญลักษณ์มีเปเด้อพี่น้องเด้อ มีเปต้นลำไยบ้าขี้ใหญ่เด้ ต้นลำไยของลุงเวทมื้อนี้ งูเขียวผู้ เพิ่นออกมาอีกแล้วผู้ เข้าไปเมื่อกี้นี้ออกมาเนี่ยพี่น้องผู้ งูเขียว งูเขียวผู้ แล้วก็เขาก็เอาไปเป่าให้ ออกมาแล้วผู้ งูเขียวนี่ แล้วเขาก็เอาไป โซกๆ พี่น้อง มื้อนี้วันที่ 7 เด้อ มื้อนี้เด้อ วันที่ 7 มื้อนี้เห็นงูเขียวอยู่บ้านถ้ำแน่นพี่น้องผู้ ลอยออกมาแล้วผู้ งูเขียว งูเขียว งูเขียวได้ มีเลขอยู่ บ่ได้ตัวได้ผู้ มีงูเขียวได้ผู้ ทีนี้ตัวก็บ่ได้เบิ่ง ตัวอ้าว